안녕하세요. 책 읽어주는 이한이 할아버지입니다. 오늘도 하루 5분 뇌태교동안 편을 읽어드리겠습니다. 오늘 읽어드릴 이야기는 시인의 모닥불입니다. 어느 산골 움막에 늙은 시인이 살았습니다. 한때는 꽤 유명했지만 이젠 알아보는 사람이 거의 없습니다. 시를 읽으며 살기에는 너무 바쁜 세상이었습니다. 그래도 시인은 꿈을 잃지 않았습니다. 세상에 보탬이 되는 시를 써야겠어. 그런 꿈을 안고 산으로 들어온 것입니다. 낮에는 텃밭을 일구고 밤에는 새싹처럼 신선한 단어들을 캐내며 시인은 하루하루 시를 썼습니다. 출출하면 감자를 구워 먹고 적적하면 노루, 다람쥐, 토끼들과 어울렸습니다. 텃밭을 일구다가도 문득 시상이 떠오르면 시인은 그 자리에 주저앉아 시를 적었습니다. 도시에 살 땐 몰랐던 자연의 소소한 재미가 사뭇 쏠쏠했습니다. 시인이 완성한 시는 이제 곳간에 쌓인 옥수수 알갱이만큼 많아졌습니다. 단어 하나하나가 목숨처럼 소중하게 느껴지는 시들이었습니다. 그렇게 한 해, 두 해, 세월이 흘렀습니다. 산에 들어온 지 5년째 되던 어느 해 겨울, 시인은 그동안 한 땀 한 땀 거둔 시들을 모아 커다란 가방에 넣었습니다. 이제 시집을 세상에 내놓을 때가 온 것입니다. 눈이 제법 오는구나. 시인은 낡은 외투를 꺼내 입었습니다. 창밖으로 한방눈이 내리고 있었습니다. 시인은 무거운 가방을 둘러매고 움막을 나섰습니다. 버스를 타려면 산아래 마을까지 한참을 걸어야 했습니다. 가는 길에 눈발이 점점 굵어지는가 싶더니 이내 폭설로 변했습니다. 눈은 빠르게 쌓여 무릎까지 푹푹 잠겼고 손발마저 얼기 시작했습니다. 돌아갈까 말까 잠시 망설이다 시인은 계속 길을 걷기로 했습니다. 하지만 얼마 못 가 다시 걸음을 멈춰야 했습니다. 가만히 있자 여기가 쌓인 눈에 길이 사라지고 하얀 눈밥만 펼쳐져 있었습니다. 시인은 더럭 겁이 났습니다. 이런 날씨에 그것도 이런 오지에서 길을 잃는다는 것은 위험하기 짝이 없는 일입니다. 눈은 이제 허리까지 쌓였습니다. 걸음이 더뎌지고 숨이 가빠졌습니다. 시인은 대피할 곳을 찾아 필사적으로 몸을 움직였습니다. 다행히 비탈 쪽에 버려진 초소가 하나 보였습니다. 텅 빈 초소에 들어서는 순간 시인은 깜짝 놀라고 말았습니다. 차디찬 초소 바닥에 산고양이들이 웅크린 채 달달 떨고 있었기 때문입니다. 어미 고양이와 갓 낳은 새끼 고양이까지 하나, 둘, 모두 3마리였습니다. 야옹! 어미는 기진맥진한 상태였고 새끼들은 어미 품을 파고든 채 떨고 있었습니다. 시인은 외투를 벗어 고양이 가족부터 감쌌습니다. 오늘 밤을 무사히 날 수 있을까? 시인은 서둘러
땔감을 찾았습니다. 하지만 사방이 온통 눈으로 뒤덮인 탓에 땔감 구하기가 만만치 않았습니다. 한참을 헤맨 끝에 시인은 간신히 반쯤 젖은 장작 몇 개를 구할 수 있었습니다. 성냥이 어디 있지? 낡은 외투 주머니에 오래된 성냥이 있었고 성냥갑에는 5개의 성냥개비가 들어있었습니다. 성냥불을 장작에 갖다 댔지만 불은 붙지 않았습니다. 1번, 2번, 3번. 아까운 성냥개비 3개만 허비하고 말았습니다. 점점 창백해지는 고양이들의 얼굴이 시인을 초조하게 했습니다. 남은 성냥개비는 이제 2개. 어떡하든 불을 붙여야만 했습니다. 다시 불쏘시개를 찾아 두리번거리던 시인의 시선이 가방으로 향했습니다. 가방 안에는 5년 동안 공들여 써온 원고 뭉치가 가득 들어 있었습니다. 시인은 원고 뭉치와 고양이들을 번갈아 보았습니다. 잠시 후 시인은 성냥불을 켜고 원고지에 불을 붙였습니다. 밤마다 꾹꾹 눌러 쓴 까만 글씨들이 불길에 오그라들었습니다. 나무 토막이 제 스스로 타오르기까지는 꽤 많은 불쏘시개가 필요했습니다. 시인은 계속해서 실을 태웠습니다. 잠시 후 모닥불이 활활 타오르고 차갑게 얼어있던 어미고양이의 얼굴에도 온기가 흐르기 시작했습니다. 시인은 구석에 놔뒹구는 빈 깡통에 눈을 가득 담아 끓였습니다. 데운 물을 어미와 새끼들에게 먹이고 남은 물은 시인이 마셨습니다. 늦은 밤 버려진 초소에는 모닥불이 계속 타오르고 있었습니다. 시인의 가방은 이미 텅 비어 있었습니다. 초소 밖으로 눈보라치는 소리를 들으며 시인은 고양이 3마리를 품에 안은 채 꾸벅꾸벅 졸았습니다. 시인은 자신이 태운 시들이 부디 이 세상에 보탬이 될 수 있기를 바랐습니다. 긴 겨울이 끝나고 봄이 왔습니다. 시인의 움막에도 봄바람이 불어왔습니다. 풀이 돋아나기 시작한 텃밭 위로는 어린 고양이 2마리가 뛰어놀고 있었습니다. 어미 고양이는 잠든 시인의 방 앞에 웅크린 채 졸고 있었습니다. 그리고 시인의 머리맡에는 처음부터 다시 쓰기 시작한 시 노트가 펼쳐져 있었습니다. 너만을 위한 시. 아가야, 종이에 적어야만 시가 되는 것은 아니야. 친구의 차가운 손을 잡아줄 때 맞잡은 손에서 느껴지는 따스한 온기도 한편의 시야. 아름다운 단어들만 시가 되는 건 아니야. 외로운 사람 곁에 가만히 앉아있는 그 침묵도 한편의 시야. 시인들만 시를 쓰는 건 아니야. 불룩한 배를 쓰다듬으며 중얼중얼 얘기하는 엄마 아빠도 시인이야. 너만을 위한 시인이야. 5년 동안 정성을 다해 써온 시보다는 추위에 떨고 있는 고양이의 생명이 더 귀중하게 느껴지는 것이 시인의
마음입니다. 오늘도 태교동화를 들어주셔서 고맙습니다.